ครับพี่น้องเนาะ พอดีก็มาหาพ่อเดือนคือเก่า มื้อนี้ก็วันอาทิตย์เนาะ มื้ออื่นก็วันจันทร์ มื้อนี้ก็เลยมาหาพ่อเดือน เพื่อมาตามแนวทางเอฟซีเนาะ มื้อนี้ว่าหลังจากพ่อเดือนเพิ่นปล่อยตัวเลขให้ไปแล้วพี่น้อง ก็เลยว่าเพิ่นฝันดีบ่ สวัสดีครับพ่อเดือน ครับ ก็สวัสดี มื้อนี้ก็มาตามอีกรอบหนึ่งเนาะ เลยสิได้ถามความฝันได้จักหน่อยว่าพ่อเดือนฝันบ่ เมื่อคืนก็ว่าฝันดีอยู่ เมื่อคืนฝันดีอยู่ ฝันดีอยู่ แต่ว่าก็มีความมั่นใจอยู่ใดเลขนี่ บ่ มีความมั่นใจอยู่ แต่ว่าสิเป็นตัวใดนั้นบ่ฮู้ดอก เพราะว่ามันก็มีหลายหางเนาะ หลายตัวอยู่ เออ เลขหลายหาง เออ หลายหาง ก็บ่เป็นหยัง ก็เว้าความฝันเอฟซีฟังแหน่ ฝันนั่นว่าหลวงตาเนาะ เพิ่นมาหาเมื่อคืนนี่ หลวงตาสองรูป เพิ่นมาหา เพิ่นว่าเพิ่นสิมาเขียนเลขให้นั่นล่ะ แต่ก็เพิ่นบ่ทันได้เขียนดอกเลขนั่น บ่ทันได้เขียน ยัง แต่ฮู้เมือ แต่ว่าฮู้เมือก่อน ฮู้เมือก่อน บัดนี้ฮู้ว่าเพิ่นมาอยู่ หลวงตานั่นก็จำได้อยู่ดอก หลวงตานั่น โอ้ จำ สองรูป มาสองรูป เออ บัดนี้ก็เลยว่า คันแต่ก่อนเนาะ คันเคยฝันเห็นพระนี่เป็นแปดนะ กอมัน โอ้ แต่ก่อนฝันเห็นพระ ถ้าเห็นเป็นแปด รอบใดก็แปดมารอบนั้น แต่ว่าบัดนี้จักสิเอาแปดอีหยังใส่เท่านั้นล่ะ ผมก็เลยยังพิจารณาอยู่ โอ้ ยังพิจารณา แต่ตัวเลขตัวนี้มันบ่มีแปดเนาะ เลขที่ว่าเลขลาวที่ให้ เลขที่ปล่อยให้บ่มีแปด บ่มีแปด มีเจ็ดบัดนี้กอมัน แต่ความฝันก็คือความฝันเนาะ เฮาก็เอาแน่นอนบ่ได้ดอก ความฝัน มีแปด เป็นความฝัน แต่ว่าปกตินี่ก็ว่าแปดเลยล่ะ คันพระนี่จั่งใดก็แปด จั่งใดก็แปด แปดมาแน่นอนตัวหนึ่ง แต่ว่าสิแปดอีหยังก็ เออ แปดมาตัวหนึ่งเด้อเอฟซี พ่อเดือนว่า แปด แต่ว่าสิ พ่อเดือนสิเพิ่มตัวเลขให้บ่หรือจั่งใด คันมันสิบ่หลายโพดบ่ คันสิเพิ่มตัวเลขก็สิหลายโพดเนาะ มันสิเป็นการหลายโพด มันสิว่า อุ้ย จักสิเอาตัวใดสิว่าอีกล่ะ แต่ผมว่าบ่ต้องอันนี้ดอก ความฝันก็คือ อัน เอาพิจารณาเบิ่ง ฟังเอาไปซื่อๆก่อนก็ได้ จำไว้ โอ้ แต่ว่าเลขที่มักนี่ก็นี่ล่ะ เลขที่ให้ปล่อยไปนี่ล่ะ โอ้ เลขที่มักที่ปล่อยไปให้แล้วมื้อนั้นเนาะ ความฝันนั่นบ่ได้ไป ไปคิดเห็นนั่นดอก ความฝันว่า พ่อเดือนฝันเห็นพระสององค์เด้อพี่น้อง แต่ในใจเพิ่นว่าสุดเที่ยวแปดมา มีแปดมานะ แต่ว่าสิบ่ตีให้ ให้เอฟซีตีเอาเอง เออ มีแปดอยู่ คันว่า คันมาก็มาแปดตัวหนึ่ง แต่จักสิแปดหยังได้ล่ะ บ่ฮู้ได้ล่ะ เฮามีเจ็ดอยู่ สิว่าตัวเก่า 87 ก็บ่แน่เนาะ มันก็มีส่วนอยู่ เออ มีส่วนสิมา 87 บ่ แต่ว่าเราสิว่าเราสิบ่เขียนให้เด้อเอฟซี มันสิหลาย บ่ต้องเขียนดอก ให้เอฟซีก็พิจารณาเอา คันมักก็จั่งค่อยตาม บ่มักก็เฮาก็ มักจั่งตาม จั่งพิจารณาเนาะ เออ ก็แค่ความฝันเนาะ อันนี้ก็เว้าสู่กันฟังซื่อดอก แม่น แต่ว่าที่ตัวเลขที่ให้ไปนี่มีความมั่นใจหลายกว่าทุกความฝันอยู่ โอ้ ตัวเลขที่ให้ไปนี่มั่นใจกว่า มั่นใจกว่าความฝัน ความฝันบ่ได้ไปยึดติดเอาดอก โอ้ คิดว่าความฝันมันก็ พี่น้อง เดี๋ยวเบิ่งตัวเลขเลยเนาะ นี่เนาะ นี่ เออ ตัวเลขเว้าเอฟซีฟังแหน่ ตัวใดมีตัวใดแหน่ คือ 705 เนาะ สามตัวนี่ เออ ก็เลยได้จับคู่ให้ก็คือ 70 ตัวนี้กับตัวนี้ เออ ส่วน 50 นี่ก็คือตัวนี้กับตัวนี้ล่ะ 05 50 นี่ เออ ก็กลับเอาในนำเลย ก็ 75 นี่ก็คือตัวหน้ากับตัวหลัง ส่วน 71 นี่คือมักพิเศษ มักส่วนตัวซื่อๆดอก โอ้ 71 71 นี่มักพิเศษส่วนตัว มักส่วนตัว เออ แต่ว่าตัวจะมีโอกาสมากก็คือ 70 กับ 71 โอ้ ที่มีโอกาสมากคือ 70 กับ 71 เออ ตัวที่มีโอกาสมากนะ ที่พ่อเดือนมั่นใจ 70 กับ 71 70 กับ 71 ครับ เอฟซี หรือเอฟซีพี่น้องมักตัวใดก็บ่ได้ว่ากันเนาะ ไปกลับเองเนาะพ่อเดือนเนาะ เออ ก็ต้องไปกลับนะ แต่กินข้าวบ่มีของกลับมันก็บ่แล้วเด้ เพราะว่า มันต้องมีของกลับนำ เป็นหยังผมเองบ่าวสุขาดจึงมาตามเลขพ่อเดือน เพราะว่างวดที่ผ่านมาของวันศุกร์เนาะพ่อเดือน โอ้ วันศุกร์เนาะ พ่อเดือนเข้าสามตัว ผมเองก็เลยต้องมาตาม แต่ว่าพ่อเดือนเพิ่นก็โชคดีอยู่ดอก แต่บ่หลาย พอได้ โอ้ย แต่ค่ากับข้าว ค่าปลาทู แต่ก็มื้ออื่นนี่ก็คิด ยังมั่นใจอยู่ ยังดีใจอยู่ ก็เลยมาตามอีกรอบหนึ่ง ย่านเลขเพิ่นเข้าอีกพี่น้องเนาะ เออ ถ้าเบิ่ง ก็เลยมาตามอีก เพิ่นมั่นใจอยู่ เอาอวยพรเอฟซีนะพ่อเดือน ก็ขอขอบคุณเอฟซีพี่น้องเนาะ ที่ติดตามผมบ่าวสงกรานต์ก็ดี ผมเองก็บ่มีหยังสิฝากดอก มีแต่เพียงแนวทางเท่านั้นล่ะ ให้นำไปพิจารณาเบิ่งซอยกัน ผิดหรือถูกก็อย่าว่ากันเนาะ ผมเองก็บ่สามารถสิฮู้ได้ดอกว่ามันสิออกตัวใด เพียงแต่ว่าก็ต้องอาศัยแต่บุญบารมีหรือว่าดวงของแต่ละคน บางเทื่อบางทีอาจสิเป็นไปได้ หรือบ่ได้ก็เฮาก็ลุ้นไปนำกัน สู้ไปนำกัน เพื่อเป็นจั่งบุญวาสนา ก็ขอบารมีสิ่งศักดิ์สิทธิ์จงดลบันดาลทานพร หรือว่า เอฟซีพี่น้องผู้ที่มีความศรัทธาเนาะ มีความเชื่อในสิ่งศักดิ์สิทธิ์ ก็ขอจงดลบันดาลไปให้เอฟซีพี่น้องได้รับโชครับชัย รับเงินรับทองในมื้ออื่นเด้อ เป็นลาวพัฒนาข้ามโขง 2 ทุ่มครึ่ง ขอให้ปังๆ ขอให้เข้าสามตัวตรงๆ สาธุ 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 ขอสามตัวเด้อมื้ออื่น สามตัวเด้อมื้ออื่น ปู่เอ้ย ปู่ศรีสุทโธ